ค่ะ สวัสดีค่ะพี่น้อง กะแล้วแต่เจี๊ยบเบิดสุผู้สุคนเนาะค่ะ สวัสดีช่วงบ่าย 3 โมงเนาะค่ะพี่น้อง ตอนนี้กะบ่าย 2 โมงครึ่งเนาะค่ะพี่น้อง เดี๋ยวเจี๊ยบจะพาพี่พาน้องเนาะค่ะ เดินทางเนาะค่ะ ไปทำบุญเนาะค่ะ อยู่วัดแก่งคอยเนาะค่ะพี่น้อง ทีแรกกะจะอยู่แถวนครนายกเนาะค่ะพี่น้อง ตอนนี้กะออกนอกพื้นที่อีกแล้วเนาะค่ะพี่น้อง มันกะอาจจะมีบุญสัมพันธ์เนาะค่ะ กับสถานที่กับวัดแห่งนี้เนาะค่ะ เที่ยงคืนสิฮอดเฮือนบ่บุข้อยมื้อนี้เนาะค่ะพี่น้อง วัดแก่งคอยเท่าที่เจี๊ยบเสิร์ชเบิ่งเนาะค่ะ ใน Google เนาะค่ะพี่น้อง ก็จะมีถ้ำนาคาเนาะค่ะ แล้วก็มีแม่น้ำเนาะค่ะพี่น้อง ก็จะประมาณนั้นล่ะค่ะพี่น้อง เพราะว่าก็เป็นครั้งแรกที่ได้เดินทางไปเนาะค่ะ แต่ก็เคยคุยไว้แล้วกับท่านมัคคทายกเนาะค่ะ เคยคุยไว้แล้วว่าจะเดินทางไปเนาะค่ะ น่าจะเป็นมื้อนี้ล่ะพี่น้อง น่าจะเป็นแนวทางรัฐบาลงวดวันที่ 1 เมษายนนี่ล่ะ น่าจะถืกงวดนี้ล่ะพี่น้อง เดี๋ยวจะไปหยิบลอตเตอรี่ ลอตเตอรี่อยู่ สนับสนุนหวยลอตเตอรี่ไทยแลนด์ของเฮาเนาะค่ะพี่น้อง รัฐบาลไทย ฉลากกินแบ่งรัฐบาลไทยเนาะค่ะพี่น้อง ใต้ดงใต้ดินก็แล้วแต่เนาะค่ะพี่น้อง เฮาก็พิจารณาเล่นเอาเนาะค่ะพี่น้อง เจี๊ยบก็บ่มีหยังให้เนาะค่ะพี่น้อง นอกจากพาพี่พาน้องเนาะค่ะ ไปทำบุญตั้งจิตอธิษฐานขอพรไปนำกันเนาะค่ะ หวยเหยก็บ่มีให้ดอกพี่น้อง บ่ฮู้ว่าจะให้จั่งใด ให้บ่ถืกไปก็ย้านแบบว่าพี่น้องบ่ถืก ข้อยก็ย้านแบบพี่น้องบ่มีกินก็สิเป็นกรรมอีกแล้วเนาะ พาพี่พาน้องงมงายจั่งซั้นจั่งซี้ ก็เลยพาทำบุญอย่างเดียวเนาะค่ะ สะสมแต้มบุญไว้ ถ้าเฮามีโชคมีลาภมีบุญสัมพันธ์ใดๆก็ตามแต่ ทุกอย่างมันก็มาเองล่ะพี่น้อง บุญสัมพันธ์ค่ะ คนเฮาถ้ามีบุญสัมพันธ์ต่อกัน เฮาก็จะได้พบพ้อกันอย่างแน่นอนเนาะค่ะพี่น้อง รีวิวที่นอนพี่น้อง ปูไว้นอน เพราะว่าเวลาบางเทื่อเดินทางไกลๆมันก็เมื่อยเนาะค่ะพี่น้อง มื้อเช้าก็เป็นคนขับรถ ขับรถให้ท่านมัคคทายก ก็คาแต่เบิ่งอยู่อันนั้น ตัวบักน้อยหนึ่ง มีแฮน อิหยังใดๆก็ตามแต่พี่น้อง ทำบุญไว้เยอะๆ ทำบุญไว้หลายๆ ทุกสิ่งทุกอย่างมันขึ้นอยู่กับบุญอีหลี บุญเท่านั้นค่ะ จั่งสิเฮ็ดให้ชีวิตเฮาเปลี่ยนแปลงไปในทางที่ดีได้ค่ะพี่น้อง บางเทื่อก็ให้แนวทางไปบ่ถืก ก็ถืกฮ้ายถืกด่า เจี๊ยบก็เลยตัดสินใจเนาะค่ะ บ่ค่อยได้ให้แนวทางแล้วเนาะค่ะพี่น้อง เจี๊ยบเชื่อว่าพี่น้องบางท่านมีบุญบารมีหลายกว่าเจี๊ยบอีกเนาะค่ะพี่น้อง ข้อยคิดว่าบางคนให้หวยแม่นกว่าข้อยอีก ข้อยบ่แม่นดอกพี่น้อง แค่แบบแต่ปีใหม่ปีที่แล้วหลุดบ่กี่งวด แล้วก็ปีใหม่มานี่ก็ยังบ่ทันหลุดอยู่เนาะค่ะพี่น้อง หรือว่าอาจจะหลุดงวดใดงวดหนึ่งก็บ่ฮู้ แต่ตอนนี้ยังบ่ทันหลุดจักงวดเนาะ เท่าที่ข้อยให้มา ก็ให้มาหลายแล้วเนาะค่ะพี่น้อง ก็เลยอยากพักผ่อนก่อนเนาะค่ะ อยากสะสมบุญ เดินทางทำบุญแต่ก่อนเนาะค่ะพี่น้อง ถ้าบ่มีบุญก็ มันก็บ่ถืก สิว่าจั่งใด เลข เงินถืกเลขมันเป็นเงินบุญเนาะค่ะพี่น้อง ก็จะประมาณนั้นล่ะพี่น้อง เดี๋ยวไปลงถ้ำนาคาเนาะค่ะ อยู่วัดแก่งคอยพร้อมๆกันเนาะค่ะ ตั้งจิตอธิษฐานเอาพี่น้อง พี่น้องอยากได้หยังก็อธิษฐานจิตไปนำกันเอา มันได้อยู่แล้วล่ะ ความเชื่อความศรัทธาเนาะค่ะ เฮาเชื่อเฮาศรัทธาเฮาก็ได้ค่ะพี่น้อง เฮาบ่เชื่อเฮาบ่ศรัทธาเฮาก็บ่ได้เนาะค่ะ เดี๋ยวรอท่านมัคคทายกอยู่ เพิ่นไปเข้าห้องน้ำ มื้อนี้ก็ไปเหมามะยงชิดเนาะค่ะ สิเอาไปยายพี่ยายน้องอยู่บ้านเนาะค่ะพี่น้อง เอาไปแจกคนอยู่วัดนำกันนี่ล่ะ จะเบิ่งโลดว่าความมานะ ความแบบตั้งใจของข้อย เบิ่งอุตส่าห์พับเบาะลงแล้ว ปูที่นอนไว้นอนอย่างเดียว ถ้าเมื่อยก็คือนอนเนาะค่ะ ขับรถจะบ่ฝืนเนาะค่ะพี่น้อง เดี๋ยวไปหาเลาะทำบุญกันค่ะ อนุโมทนาสาธุเอาตั๊ว ผู้ใดทำบุญเฮาก็อนุโมทนาเอา บางเทื่อก็เข้าใจพี่น้องอยู่เด้ บางเทื่อก็บ่มีเวลาเนาะค่ะ บางคนก็เฮ็ดการเฮ็ดงานเนาะค่ะ บ่ได้พักบ่ได้ผ่อนเนาะค่ะ ก็ถือว่าเจี๊ยบเป็นตัวแทนพี่น้องเนาะค่ะ ในการทำบุญเนาะค่ะพี่น้อง เว้ามาเมื่อยพี่น้อง ตื่นตั้งแต่ตี 3 ข้อยอะ ตื่นแต่ตี 3 เตรียมของอะ ตี 3 ตี 4 เตรียมของทำบุญ มาทำบุญอยู่จังหวัดนครนายก เอาไปเอามาสายๆ พุ้น ตอนนี้ก็สิฮอดวัดแก่งคอยแล้วเนาะค่ะพี่น้อง เหลืออยู่ประมาณแค่ 4-5 กิโลเนาะค่ะ ก็เข้าวัดแล้วค่ะพี่น้อง เพราะว่าขับรถมาก็เติบหนึ่งแล้วเนาะ ความตั้งใจ ความมานะค่ะพี่น้อง มื้อเช้าไปทำบุญเสร็จเนาะค่ะ ก็มีเรื่องแบบเหลือเชื่อเนาะค่ะพี่น้อง ทำบุญแล้วก็ไปให้อาหารปลา เห็นงูจงอางเนาะค่ะ ลอยทวนน้ำมาเลยมื้อเช้า เป็นเรื่องที่ประหลาดแฮงเนาะค่ะพี่น้อง มันเป็นความเชื่อความศรัทธาไผมันเนาะ แต่ข้อยเชื่อว่าข้อยสิมีโชคมีลาภ ข้อยคิดแค่นั้น งวดนี้ก็ซื้อลอตเตอรี่คือกันค่ะพี่น้อง ข้อยก็สิไปหาหยิบลอตเตอรี่นำวัดนำวาเนาะค่ะ งวดนี้ก็ประมาณนั้นล่ะค่ะพี่น้อง ทำบุญค่ะ บางท่านได้โชคได้ลาภจากเจี๊ยบไปเนาะค่ะ ก็บ่อยากเว้าเนาะค่ะ แต่ก็ขอเว้าแหน่เนาะค่ะ มันก็แล้วแต่พี่น้องเนาะค่ะพี่น้อง ใจเขาใจเฮา ถ้าอยากให้คนอื่นเมตตา ก็ต้องเมตตาคนอื่นก่อนเนาะค่ะ รู้จักเมตตา รู้จักทำบุญก่อนเนาะค่ะพี่น้อง บางท่านเนาะค่ะ ทักมาขอแนวทางเนาะค่ะพี่น้อง เจี๊ยบก็ให้ไป เจี๊ยบก็บ่รู้ดอกว่ามันออกหยัง บังเอิญให้ไปแล้วมันถืกเนาะค่ะพี่น้อง พอเจ้าของมีโชคมีลาภมา บอกบุญไป บ่เฮ็ดก็บ่ได้ว่าเนาะค่ะ แต่ก็ขออภัยเด้อค่ะ อย่าเดือดร้อนเด้อค่ะ คันบ่แม่นโตเจ้าเนาะค่ะพี่น้อง พอเวลาบอกบุญไปก็บ่อยากเฮ็ด บาดแถมบ่เฮ็ดก็บ่ได้ว่าเนาะค่ะ แถมยังเว้ากลับมาว่าทำบุญหม่องใดก็ได้บุญเบิด บ่จำเป็นต้องเฮ็ดกับเจี๊ยบค่ะ มันก็แม่นค่ะ อย่างที่เจ้าเว้า เฮ็ดบุญอยู่ไสมันก็ได้เบิด บ่จำเป็นต้องเฮ็ดกับเจี๊ยบ เจี๊ยบก็ขออนุญาตบอกกับคนคนนั้นนำเนาะค่ะพี่น้อง ใกล้วันที่ 1 เมษาแล้ว บ่ต้องทักมาขอแนวทางนำข้อย เพราะว่าข้อยก็บ่ฮู้คือกัน แล้วข้อยก็ ต่อให้ข้อยฮู้ข้อยก็บ่ให้ เพราะว่าหยังว่าติ เพราะว่ามันเป็นบุญบารมีของไผของมันเนาะค่ะ บุญบารมีเฮา เฮาจะซอยไผ เฮาจะให้ไผ มันก็เป็นสิทธิ์ของเฮาเนาะค่ะพี่น้อง ขนาดข้อยยังบ่ขอเพิ่งบุญ ขนาด ขออภัย เว้าเร็วแหน่พี่น้อง ลิ้นพันกันเบิดแล้วล่ะ ขนาดโตข้อยยังต้องเดินสายทำบุญมื้อละ 500-600 กิโล อย่างมื้อนี้คือกันเนาะค่ะพี่น้อง ข้อยก็เดินสายทำบุญบ่ขาดคือกัน ผู้ใดที่ติดตามข้อยมาในระยะ 1 ปีเต็มนี่น่าสิฮู้ ข้อยบ่เคยขอเพิ่งบุญบารมีไผ มีแต่ข้อยเฮ็ดข้อยสร้างเอง ผู้ใดบอกบุญมาข้อยซอยได้ ข้อยก็ซอยตามกำลังของข้อย ถ้าผู้ใดที่มีบุญคุณกับข้อยนี่ ข้อยตอบแทนบุญคุณเขาอย่างแน่นอนค่ะพี่น้อง ผู้ใดที่ซอยให้ข้อยได้จับเงินแสนเงินล้านนี่ ข้อยตอบแทนบุญคุณเขาอยู่แล้ว ข้อยสิบ่มาเว้าแบบนี้เลย สิบ่มาเว้าดูถูกหักหาญน้ำใจเขาเลย ถ้าเป็นข้อย ก็จะประมาณนั้นพี่น้อง ลองเฮาอยู่แบบบ่มีผลประโยชน์กับไผนะ มันสำบายใจเด้ค่ะพี่น้อง อยู่แบบบ่มีผลประโยชน์กับไผนี่โคตรสบายใจเลยค่ะ เจี๊ยบก็คุมื้อนี้ก็ประมาณนั้นล่ะค่ะพี่น้อง เอฟซีบางคนก็ถามเข้ามาว่าเจี๊ยบเอาเงินอยู่ไสเนาะค่ะ ไปทำบุญเนาะค่ะ บางท่านเนาะค่ะ เพิ่นก็เพิ่งเข้ามาใหม่เนาะค่ะพี่น้อง เจ้าคือโชคดีแท้ มีเงินทำบุญโน่นนั่นนี่ เงินทำบุญก็ได้จากการทำงานของเจี๊ยบเนาะค่ะพี่น้อง หลักๆ อะ การทำงานแล้วก็โชคลาภเนาะค่ะ สาธุเด้อเทวดาเนาะค่ะพี่น้อง เดินทางไปทำบุญหม่องใด เพิ่นเห็นเฮาตั้งใจเนาะค่ะ ตั้งใจที่จะทำบุญสร้างบารมี เพิ่นก็ซอยเหลือมาในเรื่องโชคลาภเนาะค่ะพี่น้อง ผู้ใดเชื่อ ผู้ใดศรัทธา ผู้นั้นก็ได้ ก็จะประมาณนั้นเนาะค่ะพี่น้อง ก็ขอให้พี่น้องเอฟซีเนาะค่ะ พี่น้องเบิดสุผู้สุคนเนาะค่ะ ที่ติดตามคลิปเจี๊ยบเนาะค่ะพี่น้อง โชคดีหมด โชคดีเนาะค่ะพี่น้อง ร่ำรวยค่ะ บ่มีหยังให้นอกจากคำว่าอนุโมทนาสาธุในทุกๆ บุญเนาะค่ะ เมื่อกี้ก็ไปวัดเลขธรรมกิจมาเนาะค่ะพี่น้อง ไปทำบุญวัดเลขธรรมกิจ แล้วก็วัดถ้ำสาลิกา วัดหลวงพ่อปากแดง วัดพราหมณีเนาะค่ะพี่น้อง แล้วก็วัดเขานางบวชเนาะค่ะพี่น้อง สมองตื้อนิดนึงเนาะค่ะพี่น้อง เพราะตื่นเช้าแหน่มื้อเช้า ตอนนี้ก็ยังบ่ทันได้พักผ่อน จะบ่าย 3 แล้วยังบ่ได้พักผ่อนเนาะค่ะพี่น้อง เดินทางต่อค่ะ วัดแก่งคอยเนาะค่ะ จะไปอธิษฐานจิตตรงท่าน้ำ เจี๊ยบเป็นคนที่แบบถืกโฉลกกับน้ำ เป็นคนที่มักน้ำแฮงเนาะค่ะพี่น้อง สัญชาตญาณเก่า ความเชื่อความศรัทธาไผมันเนาะค่ะพี่น้อง บางคนก็บอกว่าข้อยเป็นบ้าเป็นบอ ก็บ่ได้ว่าเนาะค่ะ ผีบ้าถืกเลขหลายตัว คนดีๆ ที่มันว่าข้อยบ้า มันบ่เห็นถืกเลข แถมบ่แถมยังมาขอโชคลาภ พอข้อยบ่ให้ก็ว่าข้อยบ่มีจิตเมตตา บางคนข้อยบ่รู้ค่ะว่ามันจะออกหยัง ถ้าฮู้ปานนั้นก็ขายไร่ขายนาขายรถมาซื้อแล้ว ที่เจี๊ยบบ่ได้มาให้แนวทางคุมื้อนี้ ที่เจี๊ยบพาทำบุญอย่างเดียว เพราะว่าเจี๊ยบบ่อยากแบบให้พี่น้องงมงาย หรือว่าเดือดร้อนอย่างที่พี่น้องคอมเมนต์มาเนาะค่ะ ว่าพาเขาทำบุญดีกว่า บ่ต้องให้แนวทางโชคลาภ บ่ต้องให้เลขหรอก มันงมงายโน่นนั่นนี่ มันก็จริงค่ะ พี่น้องก็เลยแบบให้ก็ให้เป็นระยะระยะเนาะค่ะพี่น้อง บ่ได้ให้คือแต่กี้เนาะค่ะพี่น้อง ถ้าบ่ถืกมาพี่น้องก็จะเดือดร้อน มันก็จะเป็นกรรม ก็จะประมาณนั้นล่ะค่ะ เฮ็ดเอาค่ะพี่น้อง บุญเฮ็ดเอา หลับหูหลับตาซื้อมันก็ถืก ผู้ใดทำบุญไว้ ขอบคุณพี่น้องเอฟซี ขอบคุณทุกๆ คนที่เข้าใจในโตข้อย แล้วก็ให้ความเมตตาข้อยเนาะค่ะพี่น้อง รวยๆ ค่ะ วันที่ 1 เมษา สามโตตรงบนล่าง ขอให้แตก ขอให้มา ผู้ใดที่จะร่วมทำบุญเนาะค่ะ ก็ทักมาในแชทเอาเด้อค่ะพี่น้อง ทักส่วนโตเอาเนาะค่ะ ทักส่วนโตมาได้ค่ะ ผู้ใดที่อยากร่วมสร้างบุญสร้างบารมีถวายผ้าไตร หรือว่าเห็นเจี๊ยบเดินทางไปทำบุญหม่องหั้นหม่องนี้เนาะค่ะพี่น้อง ก็สามารถร่วมบุญกันได้ค่ะ ผู้ใดที่ศรัทธาในโตข้อยก็ทักมาได้ค่ะ ก็จะประมาณนั้น เดี๋ยวไปเจอกันอยู่วัดแก่งคอย ถ้ำปู่นาคราชค่ะพี่น้อง